అండి. నమస్తే మై బ్యూటిఫుల్ ఫ్యామిలీ అంతా బాగున్నారు కదూ. మీ సుస్వరవాణిలు బాగుందండి. ఈ మధ్య ఎవరితో మాట్లాడినా ఏదో ఒక శారీరక మానసిక బాధను చెప్తున్నారు. ఎవరిని చూసినా ఆనందంగా ఉన్నట్టు మాత్రం కనిపించట్లేదు. నాతో సహా ప్రపంచాన్ని కుదిపేసిన కరోనా తర్వాత మనలో ఏదో నిస్సహాయత నిరాశ కనిపిస్తుంది. మీరు గమనిస్తున్నారా? మన మధ్య మాటలు తగ్గిపోతున్నాయి. చాలా వరకు ఇంట బయట అవసరాలు మాత్రమే మాట్లాడిస్తున్నట్లుగా ఉంటుంది. రాను రాను బంధుమిత్రులను కలుసుకోవడం కూడా తగ్గిపోతుంది. సెల్ ఫోన్లు మన నిత్య జీవితాన్ని మరింత ఆక్రమించుకుంటున్నాయేమో అనిపిస్తుంది. ఇప్పుడు తరచూ ఎక్కువ మంది నోటి వెంట వస్తున్న మాట, ఎప్పుడు పోతామో ఎవరికి తెలుసు. ఇప్పుడు చూసిన వాళ్ళు, మాట్లాడిన వాళ్ళు, ఫంక్షన్లలో ఎంతో సరదాగా సందడి చేసిన వాళ్ళు, ఉత్సాహంగా డాన్సులు చేసిన వాళ్ళు ఆ ఫంక్షన్ నుండి క్షేమంగా ఇంటికి వెళతారో లేదో కూడా తెలియనంతగా మనిషి మాయమైపోతున్నట్టుగా ఉన్న కాలం ఇది. దానికి తోడు చాలామందికి ఇళ్లలో కరోనా టైంలో దెబ్బతిన్న వృత్తులు, వ్యాపారాలు, ఆర్థికంగా ఇబ్బందులు, ఇంకా అనేక ఇతర సమస్యలు. వాటిని పరిష్కరించుకుంటూ ఏదైనా సరే పరిస్థితులు ఎలా ఉన్నా ఉన్నంతకాలం సాధ్యమైనంత ఆరోగ్యంగా ఆనందంగా ఉండడానికి ప్రయత్నిస్తే బాగుంటుంది కదా. అలాగే మనకొచ్చే శారీరక మానసిక ఇబ్బందులన్నిటికీ సమస్యలకి డాక్టర్లు ఇచ్చే మెడిసిన్స్ మాత్రమే పనిచేయవు. అది ఎల్లప్పుడూ మంచి పరిష్కారం కాదు. వయసు ఏదైనా మన నిత్య జీవితంలో వీలైనంత సాఫీగా గడవడానికి మెడికల్ స్టోర్స్లో దొరకని మందులు ప్రకృతి మనకి ఉచితంగా చాలా ఇచ్చింది. వాటిలో మనకి వీలైనన్ని కొన్నిటినైనా పాటిస్తే మీరు రోజువారీ ప్రయాణానికి ఏమైనా ఉపయోగపడుతుందేమో ప్రయత్నించి చూడండి. అవేమిటంటే రోజు చిన్నిపాటి ఎక్సర్సైజులు, 10 నిమిషాలు యోగా, ఉదయం సాయంత్రం ఎప్పుడు వీలైతే అప్పుడు కాసేపు వాకింగ్ చేయడం, కనీసం వారానికి ఒక పూటైనా ఉపవాసం, అంటే పొట్టకి రెస్ట్ ఇవ్వడం అన్నమాట. రోజులో ఒక పూటైనా కుటుంబ సభ్యులతో కలిసి సరదాగా భోజనం చేయడం, ఒక అరగంట అన్నీ మర్చిపోయి మెడిటేషన్ చేసుకోవడం, ఎప్పుడు ముఖం సీరియస్గా పెట్టుకోకుండా కాస్త నవ్వుతూ ఎదుటివారికి కాసిన నవ్వులు పంచడం, గాఢ నిద్రపోవడం, అందరితో కలిసిమెలిసి ఉండడం, వీలైతే ఎదుటివారికి చేతనైన సాయం చేయడం, ఎన్ని సమస్యలున్నా సంతోషంగా ఉండాలని అనుకోవడం, పాజిటివ్ ఆలోచనలు చేయడం, రోజులో కొంచెం సేపైనా నచ్చిన పుస్తకం చదువుకోవడం, ఎదుటివారికి కీడు చేయకపోవడం, అప్పుడప్పుడు మౌనాన్ని ఒంటరితనాన్ని పాటించడం, తోటివారితో స్నేహంగా మన అనుకున్న వారితో ప్రేమగా ఉండడం, ఏ బంధంలోనైనా అతిగా కాకుండా కాసింత హద్దుల్లో ఉండడం, మనశ్శాంతిని పెంచుకోవడం, ఒక మంచి స్నేహితుడు లేదా స్నేహితురాలు, ఇవన్నీ ప్రకృతి మనకిచ్చిన సహజమైన విలువైన ఔషధాలే కదా. ఇవన్నీ కొన్నేళ్ల కిందట బుక్లో రాసుకున్న అక్షరాలకి ఇప్పటి పరిస్థితులకి తగినట్టుగా రాసుకుని మీకేమైనా ఉపయోగపడతాయేమోనని వాయిస్ ఓవర్తో కొన్ని పిక్స్ని జోడించి మీకు అందిస్తున్నాను. నేనైతే నాకు నచ్చినవి చేతనైనవి ఆచరిస్తున్నాను. మరి మీకు వీటిలో ఎన్ని ప్రకృతి ఔషధాలు నచ్చాయంటారు? ఇప్పటికే మీరేం పాటిస్తున్నారో కామెంట్తో నాతో పంచుకోండి, తెలుసుకుంటాను. అలాగే మీకు ఇంకేమైనా తెలిస్తే నాకు చెప్పండి. ఏమైనా సరే మన మనసుకి దగ్గరగా ఉన్నవి, ఆచరించగలిగే అవకాశం ఉన్నవి, ప్రకృతి ఉచితంగా ఇస్తున్న ఇంత మంచి విలువైన ఔషధాలను నిర్లక్ష్యం చేయకుండా పాటిస్తే ఆరోగ్యం ఆనందం కదా. ఏమంటారు? వీడియో నచ్చితే లైక్ ఇవ్వండి. మీరిచ్చే లైక్ వల్ల వీడియో మరింత మంది చూసే అవకాశం కలుగుతుంది. మీ స్నేహితులు ఎవరికైనా ఈ విషయాలను చెప్పాలనిపిస్తే వీడియోని షేర్ చేసి సుస్వరవాణిలు అనే చిన్న మాటని స్ప్రెడ్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న గంట సింబల్ని క్లిక్ చేయండి. నేను ఎప్పుడు వీడియో పెట్టినా మీకు నోటిఫికేషన్ వస్తుంది. మరొక వీడియోతో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు మరి. నమస్తే.